이제 다 이게 졸여졌거든요. 그럼 마지막으로 여기 멸치를 이렇게 섞어주시면 돼요. 국물이 이 정도 있어요. 그럼 멸치가 좀 약간 뻣뻣하기 때문에 이거랑 같이 이렇게 섞어주면 이게 뜨거운 물에, 뜨거운 그 간장물에다가 이거랑 같이 섞어주면 멸치도 부드러워지고 멸치의 약간 단맛이랑 어우러져서 되게 맛있게 완성이 돼요. 그리고 한번 굵은 그 국거리용 멸치 다듬어서 한번 해보시면 정말 맛있게 드실 수 있을 거예요. 한번 시도해 보세요. 네, 이렇게 해서 멸치 조림 완성이 됐고요. 도움이 되셨다면 구독, 좋아요 부탁드릴게요. 감사합니다.